అక్క చూడు చూడు చూడక్క. మమ్మీ మమ్మీ నాకు ఏం తింటున్నావే? నాకు ఇయ్యే మమ్మీ, ఇయ్యవే మమ్మీ, ఇయ్యవే, అరే ఇయ్య మమ్మీ, ఇయ్యే అమ్మా. అమ్మా దొరికింది. ఏంటి ఇది ఇట్లుంది తింటుంటే? మమ్మీ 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 నాకు ఇయ్యే, నాకు ఇయ్యే, నాకు ఇయ్యే. ఇప్పుడు పెద్దగా అయిపోయినా కదా, ఇయ్యే తింటా. అరే ఎంత కొంచెం ఇచ్చినావే అక్క. క్లోజప్ అయ్యకే నువ్వు. నా డ్రెస్ చూపి కింద నుంచి నీ మీద దాకా అందరికీ చూపి చూపి జల్దీ చూపి. చూడండి నేను సూపర్ మ్యాన్, కానీ మా మమ్మీ దగ్గర జీరో మ్యాన్.